bông ôn rùm kiệt dương tương ốc dương trừ nghe ca trông và giặc của cũng hốt rùm xâm đầy xâm đạch ấy còn nhiên ẩm nại nà còn nhiên cái sắc ngó cứ thà vừa ôi cứ chìa vừa dương khắc dương khắc có mình dương ông tì bà nhà rương kiệt rương kiệt như cứ cũng khá nà vì tôi ấy xâm đạch ấy còn mình chụp chân tì đầm này thì còn khăn nè còn không nhiên là vây cả lộn tì ca cắp xâm lọc nè chắc tròn đặc cục đặc sự vật xâm lọc nè rộng mạc mơ nghề đo có chia của rộn dương tệ thì nhạc mình mang cửa rụt rưu mình mang dư lộn tì bánh hà cầm hân chứa chạp rộn bọc xâm lạc tôi phải lời nó còn khân rộn bà lộn tì bục quân khắc đàn rộng mạc mơ nghề đo có đo có thì lời mình quạt đặt cầm riêng khoảng khoảng nặng nè quạt nâng thua to được tiền hay được chứ nè nhưng xong một tiêu nhiều đó ơn đặc biệt thì khúc lộ sẽ đặt xong đầy rộng bỏ ví dụ rộng tầm mình thấy khả mai đã phá viện ai mê cá cắt xong lọc mạnh bỏ chạc chọn đặt cục đặt cho quạt thứ tổ toàn đó bỏng ôn bởi kia tổ rộng khả mai không miên cả lây na dọc mộc thì dây hơi đọc trái hơi co sáng hơi đặc tương bóng phố phía kia của rạc mà dương ôi chết ruột nha chết sẵn đo chết nha chết ruột chú bài giờ mấy ôi chết sẵn lạnh nha khmai ôi bóng nha tụi bình tâm mô xa mạch kì nha ít lùng mối cứ khám miên tay mà nâng khám miên tay mà đòn nha tụi xin nè ôi lúc lúc trái hơi nâng khăn khổ đọt ở rạc thả bị ba ở đây rư khăn cái nắp bắp nia nia cái đấy kiểm tra cứ ăn ra kiệt nia ta đọc kiệt từ đây ví dụ ở rạch mai ở chỗ bắc ta ví dụ ở rạch mai trên mình nút đam bay chết rư mình nút đam bay phải giao cho luôn ba sông hồi ở lộ thấy cái óc nia đọc vô kiệt bệnh nhân vô tập bệnh cha na tư ba sông sư đọc được to tư mà này đây lên mùi đi ta hai chiếc tê lên mê đề bi tay đo tà lá ca cái này hay bạch chanh bạch chanh mà cho cái nạ cái chiếc tùm lá bà rô hoa đề tia cả lá liên là lá ai bà này hay mà chăng ai rớt ốc có hấp tầm bác bà bay lúc lại lòng tê này vô lưng mà đo bà kê bà rớt ốc đi cái này hoa này kêu thì ghê tăng tiền đi chứ tớn đi tay đo cả lá ca cùng đã ai xây an nạ bị thiết vì thiết bác đã ai hoạt lên tốt kì ai nó có ba ca mà cho cái lâu mà rút an nắng cư của hồ rút mùi lợi an nạ chọc nó rút lắc thứ ai đó mấy cái phở cái khăn á mấy cái rút nè mấy cái ông mà chia nó có ba ai tam tìm ra đó bạn rừng để lúc xâm đạch ấy để quên nguyên vật sát tầm riêng từ đó bọn bộ phía kia bộ mà rưu chân mà nhạc để bị dây phát bộ để lưu cái đạo pháp thì chúng ta chia cái đạo pháp thì chúng chỉ là xâm đạch phía kia bộ mai thì xâm đạch mà lúc quát ba là dây hai xa quát nguyên tỏa xâm đạch đi nhá hai đứa xế và nó nguyên chưa kì xa là bảo quát á lúc quát bảo tam dương vô quát như dây cái thà quát học quát chính nhạc đọc trái có chính nhạc rộng đọc và chiếc đoạt cứ nguyên cái nạp bạc kia chúng ta xâm lạc một nội dung cứ chọc bởi lưu xâm lạc bạc bạc hàng tại một đoàn hay bởi chính nhạc thì ta ở lúc này dùng xâm lạc nè nhưng đặt xâm đầy quát dùng đằng hời ta luôn xâm lạc đôi chiếm bán phá tiện ha xâm mây xâm mây cỏ khóm xâm mây là trông đi chỉ trông xâm mây cỏ khóm là mình ai cài tôi bán thế mình ai cài bán thế xâm lạc hỏi chọc nạ đọc tầy và xong ở lúc lúc đấy bởi vì xong người ta cảm thấy cái chỗ đó nhưng mà xong ở quân xong tình hình đưa bạn chị ngài bị thổ lô chị ký tự động lập việc bắn nâng bánh hà bài chụp bằng thiết ในประเทศกัมพูชาคือมีตรองตรองปัญหาตาตาขมาเยอะกลัวเต่าบอชนาวหรือกลัวตาเฟอร์ไปฮิกาเนปเตชเนไอมาเยอะเนี่ยนโยบายเนี่ยวิพีเนี่ยดังครบเรื่อง
ដែលតាមពិតទៅអេតដឹងស្អីពិតប្រាកដនោះដូចជារូបខ្ញុំជាដើមនាំគ្នាបញ្ចេញមតិយោបល់គ្រប់ជ្រុងជ្រោយមានខ្លះចេញមតិថាដីផ្ទះឈ្នះឯងគឺខាងលោកសំរងស៊ីនៃចលនាសង្គ្រោះជាតិលោកបានព្យាយាមតាមគ្រប់វិធីតាក់ទាញចិត្តខ្មែរឲ្យធ្វើកិច្ចការលើហេតុផលថាខាងសហគមន៍អន្តរជាតិគេបានប្រកាសមិនព្រមទទួលស្គាល់លទ្ធផលការបោះឆ្នោតថ្ងៃ29កក្កដានេះទៅហើយលោកគឹកណាលោកកឹមសុខាមិនបានត្រូវដោះលែងពីពន្ធនាគារគណៈបក្សសង្គ្រោះជាតិមិនបានត្រូវធ្វើឲ្យស្របច្បាប់ឡើងវិញមន្ត្រីសង្គ្រោះជាតិ118នាក់មិនបានទទួលសិទ្ធឲ្យលែងនយោបាយដូចដើមវិញនោះមានក្រុមខ្មែរខ្លះទៀតដូចជាសម្ព័ន្ធខ្មែរអាមេរិកាំង CAA របស់លោកទូវីបលនិងលោកព្រំសនរាដែលបានព្យាយាមជំរុញឲ្យខ្មែរជាពិសេសអ្នកគ្រប់គ្រងគណៈបក្សសង្គ្រោះជាតិទៅបោះឆ្នោតឲ្យគណៈបក្សប្រជាធិបតេយ្យមូលដ្ឋានដើម្បីទប់ស្កាត់មិនឲ្យហ៊ុនសែននិងគណៈបក្សប្រជាជនរបស់វាជិះសេះលេងដែរគឺយ៉ាងហោចណាស់ក៏បាន4-10អាសនៈដែរទុកសម្រាប់ទប់ស្កាត់មិនឲ្យ CPP មានសម្លេង2/3នៃសភាដែលនឹងធ្វើឲ្យគណៈបក្សយន់បង្កើតនេះធ្វើអង្គអាចស្រេចតាមចិត្តចង់ចេញច្បាប់ឬកែប្រែច្បាប់ឬធ្វើវិសោធនកម្មរដ្ឋធម្មនុញ្ញនោះក៏អាចធ្វើបានដោយចិត្តប្រាថ្នាចំពោះមតិខ្ញុំបាទថាត្រូវតែបះបោបាទខ្ញុំគិតអញ្ចឹងគឺនាំគ្នាធ្វើបាតុកម្មទម្លាក់ពួករបបដរិជាននិងបណ្ដេញពួកយួនកន្តោបចេញកន្ទិនទៅឲ្យចេញពីកម្ពុជាអស់ដែលជាមតិជ្រុលនិយមយកមកអនុវត្តពុំបានឡើយព្រោះគ្មានអ្នករៀបចំការបះបោធ្វើបដិវត្តហើយកាលពីថ្ងៃមុនគឺថ្ងៃទី7កក្កដាកន្លងមកនេះខ្ញុំក៏បានស្នើគំនិតគឺយោងតាមមិត្តអ្នកស្ដាប់គេបានបញ្ចេញមតិថាខ្មែរដែលមានសិទ្ធិទៅបោះឆ្នោតសូមឲ្យនាំគ្នាទៅបោះឆ្នោតតែកុំបោះឆ្នោតឲ្យគណៈបកអខ្វាងឬគណៈបកណាដែលយើងមិនទុកចិត្តឲ្យគូសឈ្មោះគណៈបកទាំងអស់ឬលើសពី1បាទគឺធ្វើយ៉ាងណាឲ្យសន្លឹកឆ្នោតនឹងវាអត់ន័យត្រូវទុកជាមោឃៈធ្វើយ៉ាងនេះក្រៅពីកិច្ចផុតពីការឈៀតសង្កត់ចង់ធ្វើបាបរបស់ពួកអាចង្រៃខ្វាងដែលដើរដេញខ្មែរឲ្យទៅបោះឆ្នោតដើម្បីឲ្យឃើញថាការបោះឆ្នោតលើកនេះនឹងវាសមស្របតាមច្បាប់តាមទម្លាប់តែបើចំនួនសន្លឹកឆ្នោតមោឃៈសន្លឹកឆ្នោតដែលត្រូវចាត់ទុកជាមោឃៈមានច្រើនលើសលប់គឺរាប់លានសន្លឹកឯនោះវាគឺជាការបង្ហាញឲ្យអន្តរជាតិគេបានឃើញថាខ្មែរមិនត្រូវការរដ្ឋាភិបាលចង្រៃដែលដឹកនាំដោយអាខ្វាងឡើយបាទថ្ងៃនេះខ្ញុំមានអត្ថបទរបស់លោកបណ្ឌិតហ្គាហ្វាពៀងណេតថ្មីមួយទៀតដែលលោកបានសរសេរជាមួយនឹងមិត្តពីជំរំនងច័ន្ទនិងសាយធូរបស់លោកគឺលោកឆៃចន្ទាដែលស្នើគំនិតដូចគ្នានេះតែធ្វើបានច្បាស់លាស់គួរឲ្យខ្មែរយកទៅអនុវត្តបញ្ហាគឺខ្លាចតែដំណឹងសំខាន់ក្នុងអត្ថបទនេះវាទៅមិនដល់ត្រចៀករបស់បងប្អូនខ្មែរនៅក្នុងស្រុកតែប៉ុណ្ណោះលោកបណ្ឌិតទៀងមេតលោកប្រាថ្នាចង់ឲ្យផ្សាយអត្ថបទនេះនៅថ្ងៃប្រហ័សទី12កក្កដាខ្ញុំមិនដឹងជាហេតុផលអ្វីបានជាចាំដល់12កក្កដាទេតែខ្ញុំសូមលួចយកមកផ្សាយក្នុងវិទ្យុខ្មែរពិភពលោកពេលនេះទៅចុះទាំងនេះព្រោះថាពេលដែលខ្ញុំកំពុងតែរៀបចំធ្វើពីនេះពីនោះនេះខ្ញុំហត់នឿយពីការធ្វើដំណើរត្រឡប់ពីបរិយាអង្គរមកវើជីញាវិញដល់បលានមក6-7ម៉ោងដូច្នេះខ្ញុំគ្មានកម្លាំងនឹងស្វែងរកព័ត៌មានអ្វីមកផ្សព្វផ្សាយនោះឡើយបាទហើយតទៅទៀតនេះខ្ញុំសូមជូនអត្ថបទនយោបាយនិពន្ធដោយលោកបណ្ឌិតហ្គាហ្វាទៀងមេតនិងលោកឆៃចន្ទាក្រោមចំណងជើងថាការសកម្មភាពពលរដ្ឋខ្មែរក្នុងការបោះឆ្នោតឆ្នាំ2018បាទហើយមុននឹងចាប់ផ្ដើមអត្ថបទក៏មាន
รูปกลุ่มนู่บางฮางปีไตรทมดังตระบะซีไตรตุลโตในรูปมวยเทียดบางฮางปีรูปไตรโตโตรวมเขี่ยดังตระบะไตรทมวิ่งท้ายอัตบัตเนียนสกเรย์โดยต่อเติมการมัชนาวนอสไกตีมาเพย์ประมุ่นแทกกระดาดำเนินเรื่องดำเนินเรื่องงานบังการรัฐบาลในประเทศกัมพูชีเมื่ออนาคตประมุ่นนี้มีพิบอรกรรมรกโกเลือกติการมัชนาวอนาคตมุ่นมุ่นโดยสารระบบการอำนาจราชการปัจจุบันในพรมปิงมันรุมเลี้ยเจ้าคณะปะสงกรจีรายที่คณะปะประชังดอทมนั้นเลี้ยประจีบประยิบมวยประการนี้เพื่อเอาผู้รักมาเนี่ยบอชนาวบัดบองจุ่มเรื่องเราสำคัญมุ้ยขนมกาเชื่อเรื่องในดังนำประเทศกัมพูชีได้ชี้ประเทศประกันโยลทิประเทศตะปไตยสไรเปือหุปะชอบตามรัฐธรรมนูญขมาชนำมาปันประมูลโดยเก่าสบายหนึ่งตามสันติสัญญาตอนแต่เพียรที่กรงปารีชนำมาปันประมูลโดยเก่าสมุยบันทันเลนิซีการประกอบประกาศอัมพีสุนทรเนี่ยนโยบายขมาได้มาค้างปรังจุมรุ่งก็มาต่อโจรวมบัชนาวได้กิธาชี้สกรรมพิษเพื่อทำเมียนุรูปกรรมระบบประกาศเอาคล้ายต่อจีเมียนเพียบตรำเต้าตามฉบับหนึ่งมาค้างที่ชี้สังกัดตัวรัฐาเต้าแต่ตัวบัชนาวรักเกนึงเจ้าเนี่ยนาดันมันตะวัชนาวท่าจีเนี่ยกำโตรผู้อดเตรียมกวาดเกียรติสมัยตะเตรียมหากสักกบันเก่งประเริจสาอำเภอวิเนียวอำเภอรอดตัวจะร่วมการวัชนาวผ่องได้ทัดนกรามสถานเพียบเกียบสงกัดช่วยนำเลือกรามแบบนี้กรดขมายโฟตรังฮะโดยเชื่อกำปองเต้าเกตีนตุ่มเละไอเนาจำจนละโยโย่หนึ่งดมหมอ between a rockand a hard place พร้อมทั้งคลายคลื่นประชาจนับครั้งนโยบายติดพองลัทธิประชาธิปไตยเลิกดำการเสร็จสลายเพียบยุติถวะในเพียบไซส์โนเยลัทธิดาวดาวโลกาไอปวรัตเชื่อเรื่องเราเอาไว้ดาวอปราสาหนึ่งเลิกดำการปวรัตเกียรติมนักนองลัทธิประชาธิปไตยปวรัตยังจมเนื้อถ่าวิเชียกติยศหนึ่งเกียร์การตัดประกันบอกล้วนโครงการโจร่วมโครงการบอรอดดับใบอภิวัตหนึ่งวัฒนาเพียบสังกุมจีดบอรอดบอชนาวเชื่อเรื่องมนุษย์หรือรัฐบิบาลแต่เกจังไอ้เพื่อจีเนตดักน้ำกรุบกรองประเทศดับใบบมราพาวประยัดระบกีรีไอเพียร์เกจมวยดาวสำคัญระบรัฐบิบาลคือสวายโรคสกขมาลเพียบจูนบอรอดซิดบอชนาวเกี่ยวกับสิทธิอรบปวรรณตามระยะการจับกุมนาฏในขนมประเทศขมายหรือตามระยะการดาวเอาอีดาวฉบับอรบประเทศขมายการปราหรือมันปราสิทธิบอชนาฏเกี่ยบุปผสิทธิอรบปวรรณขมายได้เกี่ยมาจากสิทธิสิทธิเมียนอดำมาเพียบหนึ่งอธิปไตยพวกเจียงสลายเพียบมาจากสิทธิหรือเนี่ยดับบานตัวสิทธิไอปราหรือมันปราสิทธิได้คลุนเมียนดาวิสเรย์หนึ่งดาวิสเมียนกาแพทไพยอัมพีเรื่องจับตกไปเอาไว้พี่ประพบนาลายแต่การมาเพียบจีจีในโลกสิทธิ์บอชนาวด์ระบบปรวัติที่อัมเปอร์อายุติทว่าได้กู้ไอซ์อัพเฟิร์มแล้วก็ต้องระบบประเทศปฏิรัฐาภิบาลครุบกรองดาวินี้เปรวัติ rule of law รีไอระบบในการวิ่งเวียบันเตาครุบกรองดาวิการบังการฉบับแต่จนชลีสิทธิ์สไรพีประบอกปรอดทัดขนองสถานกระทิบอับอูตานตังหนึ่งโรคกรรมระโกแบบนี้ปรอดอาจปรากมเน็ตชนัยประดิษฐ์ดำไปรมดอกล้วนเจงปีจนหนักมั้งนโยบายบ้านโดยเงี้ยหนึ่งดอยสวัสดิพิษเตียทองยันตกาหรือพิธีกาโปรโตโคลในกาบอชนาวด์นกนองสกอโลกคือเมียนและสนะสามัญกระเดียงเขี้ยหนึ่งเงี้ยยลเนี่ยบอชนาวด์เรียนจุมเริ่มจำนวนใบคือ control มิ่ง control หนึ่งอนุพวีตหรือ abstention ก็บันตายเราต้องการบอชนาวจะเรื่องไม่ดังน้ำจะได้นายน้ำนั่นเลยกระดาษส่วนลักษณะดมเร็วไอเนี่ยบอชนาวจะเรื่องกู้เลยชั่วไปขีดจนตายมาเนี่ยกวนหรือเลยชั่วขณะปั้นอยู่ไม้ตายหมวยกวน
Ôl cử cùng nút bằng hai nâu tay kỳ chuẩn rưu cả nạp tạng nhiều bái, và nẹ bỏ chân nọt bằng trở rơ. Cua rùm lực thả, nâu lơ cơ đa sân lạc nào thiên cần lái dầm rạp cu, bằng hai thả, mình cầm trố rưu ác nút bảo viết nụ lai. Đức nè, nâu bê nà, nẹ bỏ chân nọt mà nẹ bằng trở rơ cứ cu. Lời chmua bài kỳ chuẩn, cho chmua lơ tìm nè, rư, chơ rơ, cư cú. Lời chmua cả nạ bạn dụ bài cho chmua lơ tìm mùi, rư khó tì cô ca, nè ca bỏ chân áo thần lạch nào đúng, cơ khai tờ chia thần lạch nào mình bàn ca. Bro, mình bàn thơ tam ca bỏng quát nè lơ cờ đá thần lạch nào. Cơ khó ca bỏ chân áo nè Campuchia, bỏ rạch mai mùi dùm luôn, nâng cú. Lời chmua cả nạp bạc trở chế chôn rò lô hùn sáng đòi xa miên hai thóc xỉn xỉn. Chị ác của sâu, nô lươi cổ đa xin lệch ngọt, mình miên cả lấy ai cú thà, mình cầm trố rò bọc đạch ca. Ấy, ai ngà thô rò lô hùn sáng của bạn ở đăng dịa xa thiên nạ rùi mò hai thà, kế mình bà này, bà tục cam tôi thông nà mùi tê, bro, vía chìa chả rất này rò bọc đạch ca. Cứ thà viên nâng ai thơ ở vấy kào phí dứt thẹ vị thí nì lời. Có bên tái, viên ở vấy kào ọ sẵn cường tê. Đại hai thà, viên chỉ kết tí vua, nâng chỉ ca tâm bất cách rộng bác bồ rốt này là thị vật chế tự vật tái, nông cả chô ruộm. Nông cạch ca rốt đồng bây ạ phì vắt nâng vật thân ạ phiếp sẵn cung chiết. Có rạc mà nâng trao ai ọ ca bọ chân áo chiết nợ khai tìm ở phê bồn buồn ní, rộ bốt bạc lời. บริษัทไอทัวร์จะการมาเพียบคลั่งคลามุ่ยประกอบโดยประสิทธิภาพหนึ่งอาหารสาคือประมงเนี่ยโดยยุทธเนียกาปีเด็กเตะเนี่ยไอเตาอนุวัตวิธีเรียกจะสาให้ได้โจทย์ที่กันไรบอชนาวด์ได้เพิ่มดำตรุ่งหายเงือกบาลไอขั้วบอชุ่มเย็นโจทย์เตาจะมุ่ยหนึ่งตึกมุกเหนียวยิ่มยกได้สังคมต่อจับจะมุ่ยหนึ่งสันหลักชนาวด์ ดาวอัจฉริยะจำนวนสาวในระบบใดกาน้องลงนี้ปวดรัดเนียนเนี้ยดาวมันเป็นเจ็ดหนึ่งจุ่มเรือไปขีดจนหรือกระนั้นปะนโยบายดาวมิ้นเราเลิกสันหลักชนาวหรือดาวมันเป็นเจ็ดหนึ่งประพันธ์นโยบายดาวกำปองตรวจตราปุกี้บันทึกการมาพิบปาตกรรมสันหลักชนาวหรือโปรเตสโบดดาวระเบียบเซนเซน เดี๋ยวพวกประเทศกัมพูชาเยอะเมนรูปเบียร์ทัวร์สกัมพูชาปาตกรรมสันหลักชนาวปีประเภทดาชไม้ทรายฮาลาทิประเทศตะปไตอายุเตอร์ปราการบ้านเราอบกาบอชนาวไงที่มาเผยประมุ่นกะกระดานนี้รูปเบียร์ตีมวยเนี่ยบอชนาวอายุเลยกระดานสันหลักชนาวเจริญเรือคณะปะจำนวนปีหรือใบหรือจานเจนี่ก็อ่านได้ตัวใบเมนเปียบังควับกลมกุ้งเลือดตีมวย หรือเจริญยกแต่ไม่กวดลูกใดรูปเบียร์ตีปีเนี่ยบอชนาวอาจดักเป็นโจรสันหลักชนาวต่อเต้ต่อขนมฮับชนาวดิ้งน้อยเอ็ดเมียนกู้เอาไปเลยอาญาโทหนึ่งประกาศสันหลักชนาวจังลูกถ้าเจี๊ยสันหลักชนาวมินบานกาก็เป็นแต่เป็นแบบนี้หรือจำนวนสันหลักชนาวมินบานกาจังเมินจังไซน์จังเลี้ยนสันหลักบางไฮเอาไปปวดรอด น้องโลกทั้งอ้อดังลืออัมพีปาตกรรมตามระยะกระดาษสันหลักชนาวถ้าปวดรัดมาปฏิเสธระบบไรกาโดยสกรรมมาเพียบอาหังซาดึงเราซกซ่อนไปเพียบจูนประเทศจีนยังอ้างเฮายุทธศาสตร์นี้ถ้าเจียยุทธศาสตร์เชนะเชนะหนึ่งเชนะโบลคือบางบุปผิงการทับประเทศจีนปวดรัดเมียนกติยศนักหลงกาบอชนาวตามลัทธิประเทศตะปไต บางการเปียเซตสไลเพียบยุติทัวหนังเพียบไซส์โนตามวิธีอาหารซาเป็นอ้อยอาญาโทเป็นแหล่สุดตุกบกมันนิ่งเลยปวดรอดนึ่งกรัวซาหนึ่งบ้านรูปนักเรื่องเจงปีสถานเพียบจำนักมังนโยบายติดพอเวียสำคัญนะดาวตินในกระดาษสันหลักชนาวดาวระบอบนาฬิกาเฮาทามินบานกาบ่งหายที่พบโลกใบบานคืนชุบบาทาปวดรอดหมายเมียนฉันเตะ จังบ้านกาแก้ปลายพลับดูนกน้องประเทศกัมพูชีสำหรับเมาสันหลักชนาวประเภทนากระดอยคือสัตว์แต่เมียนประยาวจังอ้อเอาไว้แต่เมียนประยาวคือเพียกสิลจระโอเมนรวีรวลโจรวมมาเป็นการตาประเกยระบกรวนของนิ้มเกียรติปวดรอดแต่เมียนเซตบอชนาวได้ตายหนึ่งเตอร์บอชนาวเต้คือเวเจตายเจ
hai vị trẻ tại cho túc ốc ca đặt sang lỗ ở nhận được bài chi xe lên này thua ở vây vây tạm tại ẩm tới chất rồi kì tôi mình chạy thả nó không nông bất tế đã chứa hiệu là thị bà chế tập tài nông cả đất nguồm ruột đôi bà tế Campuchia dân lạc nào chỉ ả vụt đồng nhân bà sư tập hiệp bằng phút xong rạp đồng rong phơ nhận được bài nâng nhạc căn cả nghĩa bà tế chết ở đa tam con lô mùi đã trầm trầu dân tôi chạm thả dân lạc nào trở bao dương chỉ đồng nàng âm nay trở bao dương chốt với sạp tớ khuôn trở bao dương mà nè หนึ่งระบบประเทศเชียงมูลทัดดอกน้องกันดับได้ปู่ยืนต้องออกนี้ได้เชียร์ปวดรัดคือเวียนเป็นแมนทัดดอกน้องกันดับได้ระบบเนี้ยในโยบายใต้ผลมาเนี้ยหนุ่มเต๋อบ้านอัตบัตก็จับใต้ตรงนี้ในปีเนี้ยในปวนโลกมันเด็กกาฟาเปลี่ยนเมตคือเกียรติยุทธชนกองทัพเชียร์รุมต้องประเทศปวดรัดขมายปีชนะมาปันบวมรวยไปสักดอกไปสมบูรณ์โลกบ้านบงเรียน วิทยาศาสตร์นโยบายจำนวนต่อไปชั้นเราจะเข้าวิทยาลัยกอห์กวมปีชั้นมาเป็นประมวลโดยการสมุยเราปีปันบุญโรงพยาบาลโจนิวัตต์ของชั้นปีปันบุญในปัจจุบันนี้เราเน้นน้องสารดำเร็จโรงเนี่ยอาจเมื่อเกี่ยหะสมบัติเว็บไซต์กลุ่มเด็กขมายเราบอกโรงพยาบาลตามสายทาน www.kumnitkhmai.com กลุ่มนิดไม้ตัวเซ KUMNITKHMEO กลุ่มนิดไม้ไอ้โลนี้ก็อาจจะตรงหนึ่งโลกบ้านตามระยะซาอิเล็กทรอนิกอีเมลเพียงเมด at gmail.com เพียงเมดตัวเซ PEANGMETA เพียงเมด at gmail.com เรียลโลกใช้จันดา ที่อดีตเนี่ยสกปรกคุ้มค่ากำปองจามหนึ่งที่อดีตเนี่ยจุมรุมนองจันดับบานเท่ากองทัพเวียดนามเรียกประหามเอาเลยอย่างครั้งหนึ่งจุมรุมใส่ทูชนำมาปันสมบูรณ์ร้อยแปดสิบแปดดอกแปดสิบสมบูรณ์ดอกกราวกาครุบโครงระบอบระเซจีตอรุณบ้าประเจี๊ยบประรัฐมาโลกบ้านแจ้งมรวนเอาสารัดอเมริกนองไทยเนี่ยจะร้าชนำมาปันสมบูรณ์ร้อยแปดสิบสมบูรณ์ โรงพยาบาลโดยการศึกษาวิจัยจันทร์ขั้วไอบางตัวปริญญาบัตรในซาปัวดมีนนักวิทยาศาสตร์นโยบายพิศกรวิจัยไลจอร์จเมสันจอร์จเมสันยูนิเวอร์ซิตี้ไอปัจจุบันนี้เราเน้นน้องสารัดอเมริกซาอิเล็กทรอนิกส์บอลโลกคือ kemara@yahoo.com เคมรากะไว้จะเซ khmara_kakvey กะไว้ @yahoo.com และสำหรับเพื่อนเพียงเราแต่เชื่อท่าเราแต่มุ่ยในยืงอาจพลัดดูสถานการณ์นโยบายในกัมพูชาบ้านคือไม่ต้องออกเนี่ยเราล้างเสือปฏิวัติบ่า ที่อำนาจโยมกันเราหนึ่งได้ระหว่างฟุ้นวิ่งบาสนาฮาวิประเทศนี้ประกอบเชียร์ประเทศประเทศไต้เหม่งมาเมียนคุยมาเนี่ยบางส่วนมาชิมเลยเกี่ยวเรื่องสันติสัญญาสันติเพียรของปารีสไกมาไปใบตัวลาวปันมวลรวยเก่าสมมุติมาอยู่เรียนตาตาอายโยมกับพระดับใบนำโยกนกกาพระพโด มาจูนเนี่ยตกภูมิระหว่างเยอะบางนาฬิเตะมาจำในกราวชมหนึ่งโยมมาจุ่มเรียบเป็นนี้ชมสมบัติเจ้าตาเวปิบ้าบาเรนี่เวปิบ้าโยมเอาอนุวัตเอากรรมไปเชียร์อยู่นะประธานเกตโกรมเปลี่ยนนุ้งเวกาล้างขนมกาลสมัยหนึ่งกาลเทศะเดคอกเนียสละปีปัจจุบันเปิดดาวเกตเฟอร์สันติสัญญา หรือก็ถูกแกะกลุ่มเพียงครองปารีนุ้งสกมาปูกินโตรกระดอยเพลิงสังเครียมเห็นการบุงโฮเชียมเคลียอย่างโจกจ้อมไอ้เจนซาวก็จะแอชออนหนึ่งการช่วยเตรียเพียกี้เยปิเซฮิช่วยปลวกไมกระห้องฉบังหนึ่งยุ่นทางสหภาพโซเวียตก็กลมปงกับเตรียโตรกรกดูร์เพราะจันทร์ชวนแล้วอัฟกานิสถาน ไอ้ก็ดูเกรงเราขายทุนมาปันสมบูรณ์ร้อยเก้าสมุยเป็นประมาณแค่เราจะหัดเลยค่ะเลยเป็นกลุ่มเพียงครองปารีเรียประเทศอาเซียนเจียปิเซ
อินโดนีเซียนั้นสังหะบรัยก็จังเคยสันติภาพในกัมพูชาเกี่ยวกับมันจังอ๋อลุยออกกะเรื่องไทยยังที่พิเศษคือประเทศสังหะบรัยนั้นเกี่ยวช่วยทางเศรษฐกิจแบบจำนายไอ้ผู้อายุนกันโตมิ่งเวียก็จิตนั้นได้ชาวสลับแต่หายได้เพราะฉะนั้นจึงมีการต่อสู้แต่ประมาณชั่งต่อสุดที่อันนี้บาดเจ็บดูตรงเพราะไอ้เพราะ ฉันก็ช่วยเวียเหมือนจะช่วยไว้เวียถ้าเพียรสวีตก็รู้เลขบัตรหายในชนะเช่นนานาช่วยเวียเตะบัตรจะเป็นพร้อมดอกจอบแจ้งการวิชนามไปปุ่มบุญคุณธรรมดาดอกแต่ชั่วโมงเดนเป็นเดนนักเรียนเวียนสกมาในกลางว่าฉันจะเป็นการต่อสู้บนตั้งแต่เทียบตัวเวชมาจะได้ชาวหลับนกน้องจะมารุ่งการไปเชียร์โดยกีธา ชิมดาบตัวดำไรแล้วเป็นเลจจากตมกนั้นอย่างปิดประกอบนะบาดเป็นน้องยวนยับมาจนสบายบาดสบายระยะเป็นจับสังเกตเพื่ออาควางและบานใดเจนดัดทรัพย์จะช่วยยวนบานประชังนึงเดียตามระยะปลวกหมายกระห้องหนึ่งกรมองทีรบสายเชียนุหนึ่งกาเปรบสายเซินซาน ยุนกลับปึงสวายมอสโกโดยช่องจมเรียบอันใบแมงมอสโกนั้นช่วยยุนมาตั้งแต่ปีชั้นเจ็ดสิบแปดกลายดาวิชเนลเลอร์อเมริกมึงรูปมึงรวมตึกใดดาวตามเปตเตอร์เวียก็บานจะบานโยกัมพูชีกราบรัวขมายจะเปล่ากันคืออดเมียนนะเฮียนประกายบางไล่ประหา เวียดนามทางตะบงมันเราอเมริกันกงรึงอัตตาสัญญาในคลายตะเชียรบอยุนโดยจะใส่ใจดังการประกาศเฟ้อสังเครียมเวียดนามดังแม้สังเครียมขมายกราวด์ได้ที่สังเครียมเวียดนามดิฉันตรงนี้ประธานอเมริกบันช่วยกำโตรผู้อายุนกันโตประชังนั้นผู้อายุนกรมนี้รบโฮจิมิง ไอ้สัตว์ไงนี่เป็นอันตรายเจียดนะกิจจังลูกใดโจมาประกอบกับกายปัญหากัมพูชาเตี้ยเต้ที่กรมไอ้เดริชานควางหนึ่งกรุงซาเวียช่วยเพียงช่วยโกคิดเพื่อจะเมื่อหนึ่งเคยหาผู้อาคันโตเรียกกำปองเล็บกัมพูชาตอนนี้โปรเกนหนึ่งจังชื่อกบาลหนึ่งเรื่องระบบกัมพูชาอย่างที่ มาขมายเราแต่ตรำรัวโดยสับไงคือรัวโดยสับไงบ้านอัดต่อว่าอัดต่อสู้อะไรนั้นอันราชีเจ้าก็แจ้งจะสรุปคนเกตเอาเกนึงมาควาลจมลูกขมายมาได้บ้านเวทเตอร์แต่ขมายบ้านลายเฟือการดัดลายปัญหาคนเองเติบกินเงี้ยมาเมื่อเรื่องรอยเยอะมาลองเตียนโน่มาปีจังไอ้บ้านเจ็ดย้อมจังเอา เนื่องจากบาบเบาสุปะเดวัดล่างบ่ามาเยื่อเราแต่บรรโตเนียนจะรัดสลับด้วยปัวรอด้วยของกายสับไงเนื้ออันตรายชีสเกนึงเอาชื่อจำนวนเยอะบานอย่างนั้นเอาลงในเรียงเป็นระดับจิตกรุปรับอ่านไงนี่ยอมเราช่วยดำน้ำเอากรองฟิลาเดลเฟียตามการสนาสมรบเนสไลซินซินเนเปอร์เยโล สินสินเนื้อหนังเนื้อดาร์บอกกันเนี้ยสินเทวีดัมเบิลมาเพียบบาลมาเรียมได้ตัวสันละหรือบอกย่อมนี่เนสไลสินเนตบรรจับย่อมท่าเนสไลเมียนสมัติพิษคือเมียนบ่มนั่นขังกาเพียบบาลเรื่องสดใสสดโศงหนึ่งบ่าเนสไลบันรีย่อมสายจากย่อมหนังไอกรูเป็ดเบียกัด ก็ประยุทธ์ปีนักคอลมาปรับชมทานเนสไลอาช่วยเพียบบาลปัญหาในบ้านเราเป็นจำใบเบียกัดเพราะเนสไลสลับช่วยสิกสดใสเอาเนี่ยจมือโรคมาเรียมได้ตัวนี้จะเอาเนี่ยมาให้บ้านนี้นั่นเองจะเลยสมบูรณ์เต้นเนสไลสินเนสบางต้มเอาเชื่อมเธอดำน้ำเตาฟิลาดำใบอันเนสไลเพียบบาลหรือมุนนั่งก็มาดองหายแต่เชื่อม กับบางแต่ส่วนใหญ่ทางเฟอร์ดมน้ำมาเป็นซิลเวเนียแต่ฟิชเชิงมาเพราะมีปัญหาเอสการ์นาจะเรื่องราชโยนาจะเรื่องบริยองโกนาซึ่งใส่ใจว่าย้ำก็มันโจจัดเอาไปเป็ดกิมมูเบียกัดไอ้หนึ่งนะมันเป็นคลาเต้แต่บอกเชื่อเรื่องบ้านจำมันเชื่อดิฉันเลยแล้วไงองค์เกณฑ์นี่
chấm ác miên bài nhà hà rừng sắp xài cầm hợp chí vì chú khám ác bị phô lô. Bà tên kì miên bài nhà hà mến xong rồi phải tốt tục chứa môn mà. Bà môn nên chùm riêng lý thăm xong chùm riêng đỏ lô ngày nến là phật ná chúi trông trên chùm rông bà rây ổng cố nên thả chúi khai xa má trích cập hiếp trăm năm. Rư chúi trên khai phơ phong mê thịt đá ấm xong chà bạch cháy và mọc nhóm tàm rẻ xa dạ thán. Đầu nên là lỡ website vì chúi khai bị phục lô và lâu nâng không được khai cả cái đà này rồi đó đã khác trong đường nấu ái ở Virginia và nấu Springfield là lại nên sẽ xong nhà mà mi máu có chỉ cả chủ đài với trong nhà tàu bảy ông cô có bán với nhà tàu lộc samachik hạ kamatika có bán và tại Yusuf nhà một nhà mất trong đường ăn bạc cả hai bàn trong còn mình trong và bắt qua lấy mà nó đừng bị cản đến cái vì nghe tiếng và hãy cảm ơn các bạn đã theo Stephanie Phương từ Vanier, Bretagne, Brang, xem ở cung đường tiếp. Hãy xem có ở cung Lô Viswako, Prumsonra, từ Trong Fairfax, Rat Virginia, đã mẹ bàn tranh lui $1,000 chuối đào cùng rong bảy ông cô dương và xem ở cung nhà kêu chào. Hãy chăm cất tới tận đồng bàn tập tuôn đồng lò mùi tía xâm rạp cùng rôn bà rây ông cố cứ lột xin bình ní nâng nẹ srei xên chăm nà tì San Leandro, California lột bàn về prạng $400 chìa thay xa má chức cập thiết buôn hôn rồi bà lột xâm rạp xám tì bàn bạc phẩm bày bà มาส่งออกคุณโลกบนนี้หนึ่งในใจจะน่าอย่างเคลียร์เจ้าแต่กล้วยได้นะดาวกาคัตตาระบบคณะกรรมการที่การเบรย์โกจ้าเน้นชวนก้าวต่อเมียนกาจุบัดคือเธอเป็นบานสกเรตบ่าโดยเฉพาะการในระบบโลกสิ้นบนนี้และโลกมันบังมารวยดอลลาร์ช่วยโครงการเป็นไฟเพื่อมาสเตอร์แปลนพร้อม เมนเทนโลเมียนบุญหุ่นบ่ามันเมนใบหุ่นโดยขนมบัญชีสมาชิกบริองโกรวาเยนุเตขนมบัญชีทำเมียนแต่ใบหุ่นเมนเทนโลเมียนบุญหุ่นจำมันดังทานโลเมียนประมาณการในเทียดเมียนกาเคลียร์ง่ายปีกาเป็ดนงคือเมียนของพ่อกบ้านท่าควักข้าแต่บัดไงนี่จำมันประตู เหตุบันมุสลิมปีโลกที่ภาษาเจียนเยกู้ระบอกย้อมแต่ปันหนึ่งบนดังกุนวิเรจนขมาดาวหนึ่งเรียกจอมเทอร์ไลน์รถไงที่ดับพรำกาคดาไอวัดพุทธิการานขนองรัฐแมริแลนด์บ่าโดยชมสถาบันจุมเรียปิดไงมุนหายถากไงเยิ้งเรียนวิเรบรอวิเรนรีไปเนี่ยนะได้ยังสควอล หายจากการแต่เจียวิริยชนประชามรณะปฏิทินยังจิตขมายเจียมนุษย์ดาวแจ้งดังคุณเนี่ยดาวมีคุณหรือเยอะเป็นคุณโอปการะเจติแท้เนี่ยดาวบางปลีจีบดังใบจีบยังดังคุณกันนะดิฉันนะการเรียกจำปฏิบัติบนแก่ขณะนุปตีนแบบนี้จะเรื่องละอ้อบ่าหายทางกล่าวนี้คือจิตกระไดประกาศปฏิบัติจะ แค่นานุปตีนอุตุขสัลดาวีระจนขมายดาวานตลีชีวิตดำใบเชียดยังช่ำต้องออกเนี่ยโดยเหมือนเรียนยำหางกราวบานมือมาแตะเทปด้วยดามถือบนแตะนานุปตีนดำใบอุตุขสัลจุนดาววิญญาณคันวีระจนขมายดาวานตลีชีวิตขนมบกปะหายเชียดอาศัยเหตุนี้โสมิมนต์นั่งเฉยพุทธบริษัทเมียนเม็ดจิตไงมักโจรวมไอบานก่อ ลำเบยยังปิธีนี้เอาไอ้บ้านอึกกระถึกกรรมวิธีบ่นหนึ่งจัดเทอร์นักไงอาทิตย์ที่ดับพรำชายกาศดาชนำปีปันดับพรำเบยในวัดพุทธิการามรัฐแมริแลนด์ชุบชุมพุทธบริษัทโนมาวประบวนปรึกมาประบวนสามสิบนาทีปรึกหนึ่งเมียนมัสการประรัตนะไรสมาเตียนเซลรับบาทเบยของฮันหนึ่งเครื่องปาริคาประเกณฑ์รอประซังหนึ่งบางสกอล
ม่องดอกมวยพรึกประเคนจังหันประซองม่องดอกมวยสามสิบนาทีพรึกปุตตะบริษัทตัวตัวเตี้ยนอาหารหรือให้ก็จับโตมอนุโมทเนียตัวโยกเนี่ยพอลสมาสไลฟ์เนียสมอเป็นกุ้นออกกุ้นยำมันสมอันเทศาอังเกรเตเนี่ยเตจีอังเกรพองบ่า กันในชีวิตท้าไงดอกพรำจับน้ำบีมองปมบุญปรึกเตอร์ว่าส่งชื่นต่อวางกราบกอกกอไอเนี่ยแต่ประดามบ้อนเมียนโลกศกบานเจ้าโลกจูวีนึกเนี่ยเรย์ราซีซ้ายเนี่ยเนียงวิเศษนิ้มโลกกิมตุงยักษ์โลกมารดีฮวนโลกพุทธิฤทธิ์เซกโลกแกนกิ้ว โลกซิธาจันโลกจันนาเป็กโลกจิ้วหงนึ่งเนี่ยเสรย์นาไลน์สมิธอารมณ์นี้มันจะสับจิตีกระปรับอ่านพิธีบนรุมลึกวีระจนนิ่งจำกิตตากิเทอร์จูนดาวโลกบันดิตจันไรบ่ากับบรรดาของไปจมูกเนี้ยก็รวมมิ้นวีระจนเซนเซนเตียโดยเจโลกเจดิเจีย หลบชุดหุดที่ระได้จะกุนฟังเหมือนเพื่อนละหนึ่งละบ่าแต่บางรีจิตเตอร์ไปเข้มส้มจมเบียบเรียแต่ปัญหา